내수읍에 위치한 토지, 왜 이 땅이 고수들에게 선택받는지 원리를 따져보겠습니다. 첫째, 시세와의 격차입니다. 내수읍 266-3번지 총 11개 필지로 평당 96만 원에 분양 중입니다. 인근 시세는 평당 130만 원 수준으로 시세 차익이 확보되어 있습니다. 둘째, 개발 펀더멘털입니다. 에어로폴리스 1, 2지구는 이미 준공됐고 3지구는 34만 평 규모로 개발 중이에요. 셋째, 계획관리지역으로 토지가 100평일 때 건축 면적은 1층 40평까지 건축 가능하고 최대 4층으로 100평까지 건축 가능해서 효율적인 토지입니다. 전략은 명확해집니다. 공장, 창고, 사무실 등 사업할 토지 찾는 분들은 바로 문의 주세요.